আর চলে स्टिल तो रुको এদিকে হাই হ্যালো হাত উঠাও বাবা ভয় লাগছে রিতা না রে একটুও না বাবা সেই কোথায় পাহাড় উঠলাম মানালিতে আমির খান এই জুই চাওলার পাশে বসে আছে পিছে জুই চাওলা সামনে জুই চাওলা আমি পিছনে আর পিছনে करीना कपूर है ए भैया वो जीप आ रहा है जीप आ रहा है हाँ অপূর্মা দিদি এদিক তাকাও অপূর্মা দিদি ডাকাচ্ছে কই দেখতে পাচ্ছি না তো আরে বৌদি ডাকাচ্ছে ওই যে কুশলদা অনেকটা ঘুরছে হ্যাঁ ওরা তো কে জানে একজন বলেছে ভয় পাচ্ছে ব্যাস চলে গেছে না না আমরা ভয় পাচ্ছি না চলো चाचा जी गान गाओ हाँ जी गान गाइए गाना आप गाइए ना हमको तो नहीं आता है सीता गान गाए कैसे गाना गाइए हिंदी गाना गाओ बंगाली सॉन्ग गाइए आप मैं सुनूं हरे कृष्ण हरे राम अरे यार किसी जानी ना हेलो भज गौरांग लह गौरंग कह गौरंग नाम रे जय जन गौरांग भजे रुको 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 क्या कर रहा है अब কতটুকু করলাম এইখান দিয়ে ঘুরছে